ดี จะได้ภรรยาก็ภาวนาหื้อได้ภรรยาตี้ดี จะได้ลูกก็ขอหื้อได้ลูกตี้ดี จะได้ก๋านงานหน้าตี้ต๋ำแหน่งก็ขอหื้อได้ก๋านงานหน้าตี้ต๋ำแหน่งดีๆ ถ้าจะได้รถยนต์สักคันนึ่งก็ขอหื้อได้รถยนต์ดีๆ สักคันนึ่ง ตี้สุดมา ป้อแม่ศรัทธาญาติโยม ตี้สุดมาอู้เถิงบ่ใจ้ไปค่ำอายุ แต่ทุกคนก็ต้องปะ นั่นคือความต๋าย ตี้สุดมาต๋าย อู้เถิงว่าเฮาตึงหนีความต๋ายไปบ่ป๊น ก็หื้อต๋ายดีๆ อี้นะ ญาติโยม เมื่อต๋ายไปแล้วก็ยังผาถนาอยู่นะ ขอหื้อไปอยู่ตี้ดี อย่างนี้ นะ เมื่อเสียชีวิตจากโลกนี้ไปแล้ว ก็อยากจะไปสู่โลกดีๆ ตี้ดีๆ ตี้ว่ามานี้ทุกคนอยากได้ดี แต่จะมีสักกี่คนตี้ได้ดีสมอยากสมใจ๋ คนตี้อยากได้ยีได้ดี ก็บ่ควรจะหนีความดี เมื่อตั๋วเองอยากได้ดี ก็ใค่ใจ๋เฮ่งทำความดี แล้วก็บ่ต้องไปหนีความดีนั่น แล้วบ่ดีหลีกเลี่ยงความดี อย่าหลบหนี ต้องพยายามเข้าหาความดี สัมผัสกับความดีด้วยก๋านเริ่มต้นตี้ดี จะกึ๊ดอะหยังก็หื้อกึ๊ดแต่เรื่องดีๆ จะอู้อะหยังก็อู้แต่เรื่องดีๆ จะทำอะหยังก็หื้อเลือกทำแต่กรรมดีๆ พร้อมด้วยมโนทวาร วจีทวาร กายทวาร ตี้เฮาได้ยินปู่จ๋ารย์เปิ้นว่า กายทวาร วจีทวาร มโนทวาร กายทวาเร วจีทวาเร มโนทวาเร เนี่ย บางคนมโนทวารดี คือว่ามีความคิดดี มีความตั้งใจ๋ดี ก๋ายก็ดี ทำดี เสียอย่างเดียวอะ นะ ตี้บ่ดีอย่างเดียวคือ อู้บ่ดี นี่ ญาติโยม บางทีใจ๋ดี กึ๊ดดี ร่างก๋ายก็ดีแต๊ แต่ว่าปากบ่ดี หันก่อ วจีบ่ดี ก็เลยเสียก๋านเสียงาน นะ ทำหื้อเสียผู้เสียคนปนปี้ไปเลย ฉะนั้นเมื่ออยากได้ดีก็ต้องดีทั้งสามอย่าง ก๋ายดี วจีดี มโนดี ก๋าย วาจ๋า ใจ๋ ขึ้นจื้อว่าดีแล้วนี่ ญาติโยม ก็จะต้องทำต่อไป บุก เปิ้นฮ้องว่าบุก บุกทำดีเลย สมดั่งภาษิตบาลี ปรากฏว่า กะตัญจะ สุกะตัง ไสยโย ทำความดีเต้าอั้นประเสริฐกว่า ทำแต่ความดีได้จื้อว่ามนุษย์ดีบุก เป๋นมนุษย์ดีบุกก่อน นะ แล้วดีบุกก็จะก๋ายเป๋นทองคำเมื่อลูน ขึ้นจื้อว่าความชั่วแล้วต้องถอย ถ้าเป๋นความดีก็บุกต่อ นะ ชั่วถอย แม้คนชั่วก็หื้อหนีไปไก๋ จะไปคบหาสมาคมกับคนชั่ว ความชั่วรีบหนี ความดีรีบใก้ เนี่ย ญาติโยม แล้วคนชั่วคนพาลนี่หื้อหนีไก๋ๆ กำเมืองว่าเว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนปาลาหรือว่าคนพาลหื้อไก๋แสนไก๋ จะไปเกี่ยวข้องกับเขา อย่าเอาคนชั่วมาเป๋นมิตร เพราะคนชั่วแนะนำไปในตางเสียหาย แนะนำหื้อเฮาไปเล่นก๋านพนัน แนะนำหื้อเฮาไปเที่ยวเตร่ แนะนำหื้อเฮาไปเสพของยืนมึนเมายาเสพติด เนี่ย ญาติโยม เว้นคนชั่วแล้ว ก็ต้องเว้นความชั่วตวย บ่แตะต้อง บ่เกี่ยวข้องน่ะ ดีตี้สุดอะนะ บ่ต้องไปเกี่ยวข้อง ตั้งหน้าตั้งต๋าทำแต่ความดี เมื่อทำดีแล้ว ญาติโยม เปิ้นฮ้องว่าทำเป๋นนิจศีล กำว่านิจศีลก็คือทำไปเรื่อยๆ ทำไปบ่อยๆ ทำไปตลอด ต้นอย่างใดป๋ายอย่างอั้น เสมอต้นเสมอป๋าย แล้วอะหยังอะหยังในชีวิตก็จะดีขึ้น เพราะมีดีอยู่ในตั๋ว ดีนี่เป๋นแม่เหล็ก ดูดเอาคนดีมาเป๋นหมู่ เอาคนดีมาเป๋นพวก ก็จะมีสามีตี้ดี ภรรยาตี้ดี ลูกตี้ดี ก๋านงานตี้ดี หน้าตี้ต๋ำแหน่งอะหยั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 งก็จะดี ตี้สุดก็จะโจคดีนะ ได้แต่ของดีๆ จะแก่ก็แก่ดี จะเจ็บก็เจ็บดี ตี้สุดมาจะจากโลกนี้ไปก็จะไปดี นั่น เวลาไปก็ไปสู่ตี้ดี ญาติโยม มีอยู่ยุคนึ่งสมัยนึ่ง ตางหลวงตางรัฐบาลเปิ้นมีความห่วงใยประชาชน จะบ่ได้ของดี ก็เลยมีกำขวัญเตือนใจ๋ มีกำขวัญเตือนใจ๋ประชาชนว่า จงทำดี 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 ก็เพราะว่าทำดีแล้วก็ได้ดี เพราะได้ดีหลายร้อยหลายปันเต้า เฮาต้องกล้าตี้จะทำดี นั่น ศรัทธาญาติโยม กิจตี้เฮาทำ กำตี้เฮาอู้ เรื่องตี้เฮากึ๊ด ถึงแม้จะบ่ผลิตผลออกในปัจจุบัน มันอาจจะบ่ตันต๋าหัน แต่ก็ย่อมติดต๋ามหื้อผลในภายหลัง เพราะพระพุทธเจ้าเตื๋อนสติหมู่เฮาไว้เหมือนกั๋นว่า ทำกรรมใดแล้วฮ้อน ใจ๋ฮ้อนภายหลัง กรรมตี้ทำแล้วนั้นบ่ดี ก็มีอธิบายว่า บางครั้งเนี่ยญาติโยม เฮาบ่มีเวลาใคร่ครวญ บ่มีเวลาไตร่ตรอง บ่มีเวลาสอบสวน เปื้อฮู้ว่าสิ่งผิดสิ่งถูก สิ่งใดผิดสิ่งใดถูก อันนั้นผิดอันนี้ถูก อันใดควรหรือบ่ควร เฮาบ่ตันได้ไตร่ตรอง บางทีก็รีบด่วนตัดสินใจ๋ทำอย่างใดอย่างนึ่ง หรืออู้อย่างใดอย่างนึ่งลงไป ในขณะตี้ทำ ในขณะตี้อู้ กรรมนั้นยังบ่ตันหื้อผล เฮาก็ยังบ่ฮู้ว่ามันผิดหรือว่ามันถูก ต่อมาเมื่อลูน ทีหลังเมื่อลูน ผู้ทำกรรมนั้นก็มาฮ้อนใจ๋ ต้องได้ฮับตุ๊กข์ ได้ฮับความฮ้อน จึงได้ฮู้ว่ากรรมนั้นบ่ดี บ่ควรทำ ฉะนั้นญาติโยม ถ้ามีผู้ฮู้มาตักเตื๋อนหรือว่าห้ามปราม หรือแนะนำหื้อเฮาไปเว้นสิ่งตี้ควรเว้น หื้อบำเพ็ญสิ่งตี้ควรบำเพ็ญ ก็น่าจะฮับฟังแล้วก็นำมาพิจารณา กำตักเตื๋อน กำห้ามปราม กำแนะนำนั้นเนี่ย หรือในบางโอกาสเนี่ย เฮาก็ฮู้ว่าอะหยังควร อะหยังบ่ควร แต่มันอดทนต่อสิ่งตี้ยั่วยวนบ่ได้ ก็เลยตัดสินใจ๋ไป เนี่ย ญาติโยม เฮาจะได้รับความเสียหาย ได้รับความเดือดร้อนเมื่อลูน แต่ถ้ายังขืนทำ เพราะว่าทนต่อสิ่งเย้ายวนใจ๋บ่ไหว ก็ขอเตือนว่า บ่มีผู้ใดในโลกนี้แหมแล้ว ตี้มีมหากรุณาต่อเฮาอย่างพระพุทธเจ้า พระองค์พระสัมมาสัมพุทธเจ้า พระองค์ได้ประทานโอวาทอันเป๋นกำสอนตี้วิเศษตี้สุดแก่จาวพุทธเฮา เกี่ยวกับเรื่องนี้เหมือนกั๋นว่า ใคร่ครวญก่อนแล้วทำดีกว่า มีอธิบายว่า เฮายอมเสียเวลาใคร่ครวญเหียก่อน แล้วทำ เนี่ย ญาติโยม คือเสียเวลาทบทวนประมาณ 5 นาที 10 นาที ตั้งสติหื้อดีเหียก่อน ใคร่ครวญไตร่ตรอง ทำไปอู้ไป แล้วกึ๊ดได้เมื่อหลังเมื่อลูน บางทีมันพลาดไปก็เสียไปแล้ว เฮาต้องไปเสียใจ๋ บางทีก็ต้องไปติดคุกติดตารางเป๋นเวลาหลายปี๋ เข้าทำนองตี้ว่า เสียน้อยเสียยาก เสียมากเสียง่าย เสียน้อยเสียยาก เสียมากเสียง่าย ฉะนั้นเฮายอมเสียน้อยๆ คือเสียเวลาพิจารณาใคร่ครวญ ญาติโยม ถึงจะทำ คนเฮานี่ก็แปลกนา ญาติโยม กิจก๋านใดตี้เป๋นกรรมดี อันใดตี้เป๋นประโยชน์นี่ เฮาบ่ชอบทำอะ บางทีก็อ้างว่าบ่ว่าง โอ้ โยมไปวัดพ่องกา บ่ว่างนะ ญาติโยมเนาะ เฮ้อ ไม่มีเวลา ไม่ว่าง ทั้งๆ ตี้เวลาเนี่ยมัน ญาติโยมตังหลาย เนี่ย ชอบทำลายเวลาหื้อมันสิ้นเปลืองไป โดยตี้มันบ่มีประโยชน์ ไปนั่งดื่มนั่งกิ๋น ยิงนกตกปลา บอกว่าฆ่าเวลา ไปเล่นเกมออนไลน์ บอกว่าฆ่าเวลา เนี่ย เฮ้อ น่าเสียดาย เสียดายเวลาเป๋นของมีก้า ปากั๋นไปนั่งฆ่า เนี่ยหยังหั้นน่ะ นั่งฆ่าเวลา แต่เวลาจะทำความดีเนี่ย อ้างว่าบ่มีเวลา นั่น มานั่งทำลายเวลา ทั้งๆ ตี้กิจกรรมหมู่นั้นเนี่ย บางทีมันก็บ่มีประโยชน์อะหยัง ไปบ่ปอ บางทีสิ่งตี้ชอบทำนั้นน่ะ เป๋นความชั่วก็มี แต่ว่าผ่อกั๋นว่าบ่หันนะ ผ่อบ่หัน ญาติโยมลองผ่อข่าวก่า ตั้งกลุ่มตั้งแก๊งกั๋น เสพสารเสพติด นะ คบคนชั่วเป๋นมิตร ทำไปเปื้อฆ่าเวลาไป บางทีไปเยียะหยังอะ เยียะหยังต้องทำอย่างอั้นนะ ฆ่าเวลาไปเล่นๆ นั่น แล้วสิ่งตี้ทำไปก็เป๋นสิ่งเสพติดโดยตี้บ่ตั้งใจ๋ ญาติโยม ตรงกั๋นข้าม ตรงกั๋นข้ามกับสิ่งตี้ดีตี้เป๋นประโยชน์ นะ ทำได้ยาก ตั๋วอย่าง อย่างก๋านบำเพ็ญต๋นหื้อเป๋นประโยชน์ต่อสังคม ก๋านจ้วยเหลือคนพิการเมื่อมีโอกาส กั๋วจะเสียเวลา กั๋วจะเสียเงินเสียทอง สภากาชาดต้องก๋านเลือด เปิ้นมาขอบริจาคเลือด เอาไปจ้วยเหลือเปื้อนมนุษย์ ตั๋วเก่าก็อยู่ในเกณฑ์ตี้จะสามารถบริจาคได้ แล้วก็ตั๋วเองก็เกยได้ฮับก๋านจ้วยเหลือจากสภากาชาด เถิงแม้ตั๋วเองบ่ได้ฮับความจ้วยเหลือ ก็ญาติปี้น้องตั๋วเองก็เกยได้ฮับความจ้วยเหลือ ได้ขอบริจาคเลือดจากกาชาด มาเถิงต๋อนนี้ กาชาดเปิ้นมาขอบริจาค ตั๋วเองก็อยู่ในเกณฑ์ตี้สามารถจะบริจาคสละได้ ก็จะต้องจ้วยเหลือไป บางทีก็กลับกั๋วขึ้นมา อ้างนั่นอ้างนี่ อันนั้นคือความหันแก่ตั๋ว ก๋านทำใจ๋หื้อสงบด้วยก๋านฝึกสมาธิเจริญภาวนา เป๋นความดี เป๋นประโยชน์ แต่บ่ยอมทำ ดีบ่ดีก็กั๋ว บ่กล้า ย่ำนุ่งขาวไปวัด เขาว่าหื้อ บ่กล้าทำ ทำไมบ่ว่าดังๆ กำไหว้พระสวดมนต์ กั๋วบ่ถูก กั๋วไปสะปะ กั๋วต่างๆ นานา นี่ ฉะนั้นญาติโยมต้านตังหลาย ก๋านใดแลตี้เป๋นประโยชน์ตวย แล้วก็ดีตวย นะ ก๋านนั้นทำได้ยากยิ่ง เป๋นความจริงเน่อญาติโยม ความจริงอย่างนั้น ญาติโยม เฮาก็เลยปะคนตี้บ่กล้าทำความดี นะ ศรัทธาญาติโยม มีประโยชน์อยู่ตลอดละ เฮาบ่ล่ำปะ แล้วก็ปะคนตี้เหลวไหลเกเร บ่เอาใจ๋ใส่ ทอดทิ้งธุระ นะ อยู่ไปอย่างนั้นวันๆ เฮาก็ปะคนเป๋นจ๋ำนวนบ่น้อยนะ ตี้ตั้งหน้าตั้งต๋าทำลายเวลา ฆ่าเวลา ทำลายประโยชน์ตั๋วเอง เหมือนกับก๋านทำลายตั๋วเอง ญาติโยม ท่านผู้ฟังตังหลาย ท่านผู้ฟังก็เป๋นแถมคนนึ่งแม่นก่อ ตี้ชอบปล่อยใจ๋ปล่อยตั๋วอย่างนี้ บ่ฮู้จักฝึกหัดบังคับตั๋วเอง เมื่อฟังรายก๋านนี้แล้วก็ยังบ่สาย เข้าใจ๋เฮ่งปรับปรุงตั๋วเองหื้อเป๋นคนเข้าท่า เว้นสิ่งตี้ควรเว้น บำเพ็ญสิ่งตี้ควรบำเพ็ญ นะ ญาติโยมเนาะ อ้าว กำเดียวก้อยมาว่าต่อเน่อ ผ่อเวลาแล้วก็บรรยายนักล้ำไป กำเดียวญาติโยมก็จะเหงาหลับ เมื่อเหงาหลับก็จะละอาตมา แต่เจ๊านี้ได้เล่าไปแต่ว่าเป๋นเมื่อเจ๊า นิทานนะ ก็เดี๋ยวจะเอามาเล่าเมื่อค่ำนี้แถมกำ สำหรับคนตี้ฟังตางเฟซบุ๊กนี่ก็ฟังซ้ำแถมกำเนาะ บ่เป๋นหยัง เพราะว่าคนฟังคนละเวลา แต่เจ๊าตี 5 เถิง 6 โมง บางท่านบางคนก็อาจจะตื่นบ่ตัน หลับอยู่ ลุกบ่ตัน ก็มาฟังเมื่อค่ำเมื่อแลงอย่างนี้ แถมสักกำก่อน ถ้าสัก 3 ทุ่มเนาะ 3 ทุ่มก็จะมาเล่านิทาน มาอู้ธรรมะ แล้วก็ส่งญาติโยมนอนพักผ่อน วันพูกมาเจ๊า เฮาก็จะได้มาปะกั๋นแถม เอาลองฟังญาติโยม ฟังญาติโยมผ่อก่อน อยู่ตี้ไหนญาติโยม นะ ฟังจากตางใดญาติโยม ตี้ติดต๋ามตางเฟซบุ๊กก็สามารถตี้จะโทรศัพท์มาได้ นะ ญาติโยม 0998366322 0998366322 อ้าว มีเข้ามาเน่อ จะโทรมาก็อู้จ๋ากั๋นไปได้ โทรจากตี้ไหนตางใดเนาะ รับสาย เจริญพร เออ หลุดไปหั้นแล้ว 0998366322 อ้าว มีเข้ามา เจริญพร กราบไหว้สาเจ้าท่าน อ้าว โทรจากไหน จากบ้านเด่นบ้านแมเจ้า บ้านเด่นบ้านแม ชัดเจนเจ้า อ๋อ ฟังคลื่นหยัง เจ้า สถานีหยัง อันฝนตกก่อท่านเจ้า มันตก ตี้ดอยหล่อนี่มันตก เจ้า ไม่ตกเลย เจ้า โมทนาเนอะ เจ้า เนี่ยเจ้า เจ้า อยู่ดีมีสุข เจ้า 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 ขอบพระคุณเจ้า วางสายหื้อกำ เจ้า วางสายหื้อกำ เจริญพร เจ้า ท่านพระครู อ้าว โทรจากตี้ไหน แม่อยู่บ้านอุโมงค์เน่อ อุโมงค์กา อุโมงค์ละปูน อุโมงค์ละปูนกา เจ้า อุโมงค์ละปูนนะเจ้า ฟังคลื่นหยัง อีแม่ฟังคลื่นฝายหินเน่อ ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า โมทนา ฟังท่านอยู่ เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู อ้าว แม่สายพิณฟังอยู่เน่อ แม่สายพิณตงซาน เจ้า อ้าว เอาซอเหียบน จะกิ๋นน้ำนี่ เพลงก็ได้ ซอก็ได้ จะเติมน้ำอุ่นกำก่อน ตอนเอาซอเรื่องหยังเนาะ โอ้ ต๋ามใจ๋ก่ะ ต๋ามใจ๋ ก่ำลังจะดื่มน้ำ ขอกราบไหว้สาครูบาอาจ๋ารย์ แม่สายพิณเมืองปานฟังอยู่เน่อเจ้า กู้เจ้ากู้แลม่วนใจ๋แต๊เล่า ฟังพระอาจ๋ารย์เจ้ากู้ต๋นกู้องค์ ได้ฟังธรรมะไปทั่วแห่งหน พระครูบรรยงเป๋นต้นกึ๊ดสร้าง เชื่อมต่อสถานีเป๋นตานหื้อกับวงศ์วานปี้น้อง แม่สุขแก้ว ศิลาพร แม่ศรีธรเสียงหวาน แม่สีดาคนงามอยู่เวียงป่าเป้า แม่จันเรือนใสใจ๋บุญแต๊เล่า สายพิณข้าเจ้าก็เป๋นลูกหลานตางธรรม ตุ๊ลุงยองเน้นรัก ป้อน้อยบุญมีบุญปัน ป้อเลี้ยงบุญตันนะ ใค่หันแต๊เจ้า ขอหื้อเป๋นฮ่มเป๋นเงาเน่อเจ้าป้อไทย เจ้า เดี๋ยวอี้เนาะ นะคะครู โอ้ เอาละ เมื่อเจ๊าก็มาแถมเด้อ เจ้า อยู่ดีมีสุข ฟังอยู่เจ้า ได้ลำได้โทรเจ้า เจ้าเลย สาธุ เจ้า กราบไหว้ 0998366322 มีเข้ามา เจริญพร นมัสการเจ้า ว่าจะได้ แม่ดาราหนองแฝกสารภีเจ้า หนองแฝก ฟังแค่เจ็ดม่วนเจ้า ฟังสถานีหยัง นะ เฮาเนี่ยกิ๋นแล้วก็ฟังขึ้นมา โอ้ มาเปิดมาเจอแต่ต้านพอดี โอ้ สถานีไหน ฟังสถานีไหน ว่าถ้านอนกับทิพีมาใส่บาตรหน้าบ้านแม่ เออ นั่น โอ้ แล้วก็เนี่ย เอาคลิปเอาคลิปฟังขึ้นมา โอ้ มันได้ยินต้านฟัง ฟังเปิดฟัง มันก็ม่วนดีแต๊เนอะต้าน ดีทุกอย่างนะ ไหว้พระหลัก โดยพระโดยต้านละ ฟังสถานีไหน ไหว้พระอย่างเงี้ย แล้วก็เตียน เตียนธูปเตียนใส่เข้าพระแม่เจ้า นี่นะ แล้ววันนี้ต้านไหว้พระ เขาก็ม่วนมาเข้าได้ไหว้พระโดยต้าน ม่วนอกม่วนใจ๋ เอาเลย บ่ได้ฮับกำตอบสักกำ เออ กำตอบว่าใดลูก เออ นั่น เฮ้อ เจ้า เป๋นหยังอะ อ้าว อยู่ดีมีสุข เจ้า อ้าว ก็ฟังเหียหน่อยกา เฮาเลยบ่ได้ฮับกำตอบ 0998366322 เจริญพร เจ้า กราบไหว้สาเจ้าพระอาจ๋ารย์ ฟังอยู่เน่อ เออ อยู่ตี้ไหน สถานีครูบาอินทร์เจ้า ชัดเจน เออ เดี๋ยวเนี่ย มืองละปูนเจ้า เดี๋ยวนี้ฟังของอันวัดสันป่ายางหลวงกา เจ้า อ๋อ โมทนาเน่อ เจ้า อยู่ดีมีสุข ไหว้สาเจ้า อ๋อ ของวัดสันป่ายางหลวงก็ออกพร้อมกั๋น ไหว้สาครูบาตวยเน่อ ต้านมหาตวยเนาะ 0998366322 ฮับไปแถมสักสี่ห้าท่าน เช็คคลื่นอย่างอี้ก็ดีไปอย่าง จะได้ฮู้ว่าอยู่ไหนพ่อง เจริญพร ไหว้สาเจ้าต้านพระครู อ้าว อยู่ตี้ไหน ตี้แม่กองแลง ตี้ต๋ามฟังอยู่เน่อ แม่กองแลงอยู่ไหน เจ้า ติดต๋ามฟังอยู่ตลอด ติดต๋ามฟังน่ะ อยู่ไหน รายงานตั๋วกะ เออ อันนี้ก็บ่ได้ยินกำตอบหะมะ รายงานตั๋วนะ เจ้า รายงานตั๋ว สาธุ สาธุเจ้า เออ นั่น เออ ไปอย่างอั้นเนาะ ป้า เวลาโทรมาก็รายงานเหียหน่อย เจริญพร ครับ กราบนมัสการครับ โทรจากไหน จากเวียงป่าเป้าครับผม เวียงป่าเป้า ฟังคลื่นไหน ครับ ฟังดอยหมอกครับ ดอยหมอกเรดิโอ ครับผม โมทนา คนหลายเนาะ เอาอู้คนน้อย คนน้อย เจริญพร โทรจากไหน จอมตองกะ เออ ข่วงเปา ข่วงเปา จอมตอง สาธุ เจริญพร ติดแล้วเน่อ เจริญพร ไหว้สาเจ้า อ้าว โทรจากตางใด อันแม่แสงลา วังเจริญเน่อ ฟังอยู่เน่อ วังเจริญ วังเหนือกะ เจ้า วังเจริญ วังเหนือ บอกครบ ครบกะ เจ้า บอกต๋ำบล อำเภอ จังหวัด อี้ บอกครบ ครบกะ เออ ต๋ำบลวังแก้ว อำเภอวังเหนือ จังหวัดลำปาง เออ เจ้า อี้กา มันบ่ใจ้ยาก เจ้า เจริญพร บอกครบๆ เน่อ จะได้ฮู้นะ บอกก้าบ้านใผก็บ่ฮู้ เจริญพร อ๋อ ไหว้สาครับ อ้าว ท่านอาจ๋ารย์ วัดโป่งบุญธรรม บ้านโป่งหนอง เวียงป่าเป้าครับ เออ อี้กา เวียงป่าเป้า เจียงฮาย อี้กา ฟังดอยหมอกครับ สถานีนี่ไปแผวแม่สาย ไปแผวเมืองแป้ ไปแผวเมืองน่าน อย่า ครับ คนตี้อื่นตี้ไก๋เปิ้นก็ได้ยินหมด อย่า เออ บางทีเฮาบอกกับบ้านเฮาก็ได้ยินกับบ้านเฮาอะ เนาะ ครับ โมทนา เจริญพร เจริญพร สาธุเจ้า แม่ฟังอยู่เน่อ โทรจากไหน โทรจากไหน ศรีวิไลปลานดอยสะเก็ดเจ้า โอ้ ดอยสะเก็ดก็ได้ยินกา เจ้า ได้เจ้า ป่าหิน เจ้า ถูกเจ้า โอ้ ดีละกะ ดีละกะ เจ้า อ๋อ โมทนาเน่อ โมทนา เจ้า เออ อยู่ดีมีสุข บุญก้ำบุญจู บุญก้ำบุญจู สาธุ เจริญพร สาธุเจ้า ท่านพระครู โทรจากไหน แสนพรหมเจ้า แสนพรหม ตุ้งปี้ เจ้า ตุ้งปี้แม่วาง ฟังสถานีไหน ฟังอันห้วยตองสัก โอ้ ห้วยตองสักได้ยินแผวปู๊นกา โอ้ ได้ยินอยู่เจ้า แต่มันก็เซาะหาคลื่น มันก็คลื่นบนบ้าน ก็ยังบ่ฟังแม่วางเรดิโอหั้นเนาะ ยังบ่ฟังแม่วางเรดิโอหั้น ใก้ดี โอ้ แม่วางก็ฟังชัดเจนดี อ๋อ นั่นกะ เอามันชัดๆ หั้นกะ ไหลมาคลื่นนี้ ตุ๊ลุงอันนั่นเปิ้นเปิด วันนี้เนาะ มันชัดเจนดี อ้าว เจ้า โมทนา จ้า อันชัดไหนก็ฟังหั้นน่ะเนาะ เจริญพร ว้สาเจ้า ต้านพระครู อันนี้ชัดดีเนอะ เจ้า โอ้ เสียงชัดดี แม่ห่างไกลฟังโดยหมอกแม่เจ้า โอ้ อี้ก่า โทรศัพท์มันต้องอย่างอี้ก่า เจ้า เอานี่ยะ โอ้ย อย่างเงี้ย เจ้า เจ้า เออ ดังดีนี่ เจ้า เสียงดังดี เจริญพร เจ้า กราบไหว้สาเจ้า ต้านพระครู มอ มอ นี่ ต๋อนนี้บ้านแม่มาวขี้เหล็ก เออ แม่มาวขี้เหล็ก อำเภอฝาง จังหวัดเชียงใหม่ ฟังคลื่นน้ำบ่อสวาเจ้า อนุโมทนา เจ้า สาธุ กราบไหว้สาเจ้า เจริญพร โทรจากไหน นมัสการครับ ผมแฟนพันธุ์แท้ครับ โทรจากตี้ไหนก่อ ข้างวัดแม่ริมครับ ข้างวัดแม่ริม โอ้ ครับ เออ ฟังชัดดีก่อ โอ้ ชัดแจ๋วเลยครับ เออ ดังไกลเลยครับ ฟังสถานีหยังนี่ สถานีหยัง 104 ครับ วัดฝายหินครับ โอ้ 104 ขอบคุณเนอะ ครับ โทรมาให้กำลังใจท่านนะครับ เออ ขอบคุณนักๆ ขอบคุณหลายๆ ครับ นมัสการครับ อันนี้อยู่ข้างวัดแม่ริมเจียงใหม่วะโด เอ้า ใผแถมหา เจริญพร โทรจากไหน โทรจากไหน เออ อุ้ย โทรจากไหน อุ้ย โทรจากลำปาง จาก อ๋อ แจ้ซ้อนเจ้า แจ้ซ้อนลำปาง จื้อหยัง อุ้ย ศรีดอนมูล จื้ออุ้ยศรีดอนมูลกะ อุ้ยแก้ว จื้ออุ้ยหยัง อุ้ยแก้ว อุ้ยแก้ว อุ้ยแก้วอยู่ศรีดอนมูลเนาะ เจ้า เออ ตี้เปิ้น ศรีดอนมูล ฟังเพลงมันก่อ เออ ตี้เปิ้นกิ๋นสลากวันนั้นกะ ศรีดอนมูล เจ้า เปิ้นว่า ศรีดอนมูลจะมีรถยนต์แล่นผ่าน จักรยาน สามล้อ มอเตอร์ไซค์ นี่ ศรีดอนมูลไม่ไกลไม่ไกล จะขึ้นรถไฟไปต่อรถยนต์ นี่ เครื่องบินมาบินมาบน บินมาบน มาบังทวนผลเทียม นี่ โอ้ บ่ใจ้ธรรมดาลูกนี่ เน็ตรอ ฮะ อายุเต้าใดอุ้ย เฮ้อ กะ อุ้ย อุ้ย อายุเต้าใด อายุ อายุ 80 ป๋าย โอ้ 80 ป๋าย อันนี้ไปจ๋ำไหนมา เพลงนี้จ๋ำไหนมา อุ้ย เจ้า ไปจ๋ำไหนมา ฮะ อยู่กับหลาน อ๋อ อยู่กับ เอาไว้ เหลนเนี่ย เอาไว้อันฮ้องหื้อหลานฟังอะเนาะ เจ้า เอากล่อมหลานนอนน่ะเนาะ เปิงดีละ อ้อมล้อม อ้อมล้อม เอาแหมล้อม ขอแหมล้อมมะ เจ้า อ่ะ ขอแหมล้อม หนึ่ง สอง สาม ขอแหมล้อม ซ้ำเนี่ย เออ ซ้ำเก่านะกะ ขอแหมล้อมกะ ศรีดอนมูลจะมีรถยนต์แล่นผ่าน จักรยาน สามล้อ มอเตอร์ไซค์ ศรีดอนมูลไม่ไกลไม่ไกล จะขึ้นรถไฟไปต่อรถยนต์ เครื่องบินมาบินมาบน บินมาบน มาฟังผลเทียม โอ้ โอ้ อัน ยินดีเน่ออุ้ย เจ้า โอ้ อยู่ดีมีสุข ตี้ต้านพระครูอู้น่ะ เออ โอ้ อุ้ยก็เต็มอกเต็มใจ๋ เออ เออ ตี้ว่าเป๋นบาปเป๋นกรรมเป๋นหยังหั้นนะ หื้อละอ่อนเขาฟังเนาะ ดีแล้ว ก็เดี๋ยวจะเล่านิทานนะ เดี๋ยวจะเล่านิทานก่อนนอนเน่อ เจ้า เจ้า อนุโมทนา เอาตึกอุ้ยนี่เนาะ โอ้ อันนี้เปิ้นเป๋นเพลงกล่อมหลาน ใผมีเอามาอวดเด้อ ใผมีเอามาฮ้องอวด เพลงกล่อมหลานนี่นะ ศรีดอนมูลว่ะ เออ อันนี้อุ้ยแก้ว บ้านศรีดอนมูล สายสุดท้าย เจริญพร ไหว้สาเจ้า โทรจากไหน อ๋อ โทรจากน้ำบ่อหลวง ฟังแดนดินถิ่นล้านนาเจ้า น้ำบ่อหลวงสันป่าตองกา เจ้า โอ้ ฟังจากดิน อันของแดนดินถิ่นล้านนาเจ้า เมื่อคืนนี่ ชัดเจนเจ้า เมื่อคืนน่าจะเป๋นแม่วางเรดิโอ อันนี้ของแดนดินถิ่นล้านนา อ๋อ แดนดิน เมื่อคืนเปิ้นบ่ฮับลู แดนดินน่ะ ก็เจ้า เออ ถ้าจะเป๋นแม่วางอะ เจ้า อ้าว โมทนา ขอบคุณเน่อ โอ้ ตี้บ่ได้ฮับแถมหลาย บ่ตันบ่เป๋นหยัง จะไปน้อยใจ๋ กั๋นเดี๋ยวคนเฒ่า ใผมีเพลงกล่อมหลานก็เอามาอวดกั๋น เอามาแสดงออกได้เน่อ บ่ขัดข้อง บ่มีปัญหา เพราะเป๋นเวลาของประชาชน เป๋นเวลาให้ความสุข ให้ความสุขแก่ประชาชน ก็ทุกเพศทุกวัยอะนะ ได้รับฟังรายก๋าน อุ๊ย เปิ้นอยู่ลำปาง เปิ้นฮ้องเพลงกล่อมหลาน แม่สายพิณก็มาซอ อี้นะ ก็ใผจะแสดงความสามารถอะหยังอย่างใดก็ได้อะนะ เดี๋ยวเอาไว้รอบสอง ถ้าบ่นอนเต๊อะนะ ผ่านไป 1 ชั่วโมงแล้ว ต่อนี้ไปจะมาเล่านิทาน นิทานเรื่องนี้ได้เล่าไปแต่เจ๊าละกำอะ แต่ว่าเป๋นเวลาตี 5 เกิ่ง บางท่านก็ลุกบ่ตัน บางท่านก็บ่ได้ฟัง แต่ว่าท่านตี้ฟังแล้วก็ฟังแท่งเข้าไปแถม ซ้ำเข้าไปแถมเนาะ ถ้าคนไหนบ่ได้ฟังก็ฟังเข้าไปแถม คนตี้ฟังเข้าไปแล้วก็แท่งเข้าไป ฟังแล้วก็แท่งเข้าไปนะ ญาติโยมเคยได้ยินกำว่าป่อยไก่ก่อ กำว่าป่อยไก่ ป่อยไก่เนี่ย สำนวนเนี่ย กำเนี่ย กำว่าป่อยไก่นี่เป๋นสำนวนไทยนะ หมายถึงก๋านแสดง หรือว่าก๋านป่อยความบ่ฮู้ออกมา ภาษาจาวบ้านก็คือความ อะหยังอะ ความซื่อบื้อ เนาะ ขอโต้ษเน่อ เออ ความบ่ฮู้น่ะ แสดงออกมาหื้อคนอื่นได้หัน สำนวนนี้เป๋นสำนวนตี้เฮาตังหลายคุ้นเคยกั๋นดี เปิ้นก็มีตี้มาตี้ไป กำว่าป่อยไก่ ตี้หมู่บ้านแห่งนึ่งในชนบท หมู่บ้านนี้ก็ห่างไก๋จากเทคโนโลยีต่างๆ จาวบ้านก็มีจีวิตอยู่กับธรรมชาติ วัฒนธรรมประเพณีอย่างมีความสุข เมื่อเถิงฤดูฝน ก็อย่างเดี่ยวเนี่ยก่ะเนาะ ก็ปากั๋นไถหว่านพืชพันธุ์ธัญญาหาร เมื่อเถิงฤดูฮ้อน ก็ปากั๋นเพาะปลูกพืชไร่พืชสวน ทุกคนในครอบครัวต่างก็มีความสุข อยู่กั๋นอย่างปอมีปอกิ๋นปอใจ๊ ในหมู่บ้านนั้นก็มีลุงคนนึ่งเน่อ ลุงคนนี้ก็ฮับภาระเลี้ยงหลานตึงสองคน ซ้ำเป๋นหลานป้อจาย หลานนี่ก็เป๋นลูกของน้องสาว น้องสาวของลุงนี่ก็เสียชีวิตไปแล้ว เพราะอุบัติเหตุ ก็เสียชีวิตพร้อมกับสามี ลุงคนนี้ก็เลยจ๋ำเป๋นต้องฮับภาระเลี้ยงหลานตึงสองคน หลานก็เป๋นป้อจาย หลานคนเก๊า คนใหญ่นี่จื้อว่านึ่ง จื้อว่าน้องนึ่ง น้องนึ่งนี่เป๋นคนฉลาด มีไหวพริบปฏิภาณตันเหลี่ยมคน ส่วนหลานคนตี้สองนี่จื้อว่าน้องสอง เนี่ย คนแรกก็จื้อน้องนึ่ง คนสองก็จื้อน้องสองอะนะ ถ้ามีสามคนก็ได้น้องสาม สี่คนก็น้องสี่ น้องห้า พวกนั้นเนาะ แต่อันนี้มีสองคน น้องนึ่งกับน้องสองเนี่ยก็เป๋นหลานของลุงเนี่ย คนแรกจื้อน้องนึ่งนี่ก็เป๋นคนฉลาด ส่วนคนตี้สองหรือว่าน้องสองนี่ก็เป๋นคนตี้ขาดไหวพริบ เป๋นคนซื่อๆ บ่ใค่ตันคนเต้าใด ทีนี้ลุงก็เลี้ยงไก่ไว้ในเล้า นึ่งตี้เป๋นอ้ายนี่นะ เป๋นคนตี้มีไหวพริบอะ ลุงบอกอะหยังก็รวดเร็วทันใจ๋อะ ทีนี้ลุงก็เลี้ยงไก่ไว้ เอาไว้กิ๋น เอาไว้ขาย เอาไว้เป๋นอาหารนะ ทุกครั้งตี้ลุงอยากกิ๋นไก่ต้ม ลุงก็จะสั่งหื้อหลานคนตี้ฉลาดตี้สุดว่า นึ่งเฮ้ย นึ่ง นึ่ง ครับผม ป่อยไก่สักตั๋วลอ นึ่ง นี่นะ อันนี้ก็เป๋นตี้ฮู้กั๋นว่า กำว่าป่อยไก่นี่คือว่าเอาไก่มาเชือด เอาไก่มาฆ่า แล้วก็เอาไปปรุงอาหารมากิ๋น จะว่าต้มกา จะว่ายำกา ก็สุดแล้วแต่ นี่นะ นึ่งเฮ้ย ครับ ป่อยไก่สักตั๋วลอน้อง นี่นะ ครับลุง นึ่งก็เข้าใจ๋ทันที จัดก๋านปรุงอาหารมาหื้อลุงทุกครั้ง อยู่มาวันนึ่ง นายนึ่ง เด็กชายนึ่งนี่ ต้องไปทำธุระต่างบ้านต่างเมืองหลายวัน เมินไปกะ ลุงก็นึกอยากกิ๋นไก่ต้มขึ้นมา ก็เลยสั่งหื้อหลานคนตี้สอง ก็คือน้องสองตี้ซื่อๆ ใสๆ เนี่ยนะ บ่ค่อยมีไหวพริบเต้าใด ก็บ่เกยฮู้เรื่องก๋านป่อยไก่มาก่อน ลุงก็ฮ้อง สองเอ้ย สอง ครับ ครับ ป่อยไก่หื้อลุงสักตั๋วลอ อะหยังก่อลุง ป่อยไก่นะ แน่ใจ๋ก่อครับลุง ก็แน่ก่า ป่อยไก่ตั๋ว นี่เหรอ โอ้ ลุงนี่ใจ๋แคบ ไก่มีเต๋มเล้า ใจ๊เฮาป่อยตั๋วเดียว แล้วไก่ตี้เหลือลอ นะ บ่ยุติธรรมเลย นะ เด็กชายสองก็กึ๊ดแบบซื่อๆ ด้วยความหวังดีปรารถนาดีกับไก่กู้ตั๋ว ก็เลยจัดก๋านป่อยไก่ออกหมดเล้าเลย เมินนักแก่ละ ลุงก็เอิ้นละ สองเฮ้ย ครับ แล้วละก่าลูก เนี่ย ลุงถ้าจ๋นปอต๊องฮ้องจอกๆ เนี่ย ก็บ่หันหลานเอาไก่ต้มมาหื้อกิ๋น ก็เลยถามแถม เนี่ย นึ่ง อัน สองเฮ้ย ครับ แล้วละก่า ครับ แล้วละ อี้เหรอ ก็ยกมาแล เนี่ย แล้วละก็ยกมาก่า ไอ้เนี่ย สอง เรียบร้อยแล้วลุง แล้วตังเมินน่ะ เสร็จแล้วก็ยกมาก่า ลุงอยากกิ๋นข้าวแล้วเนี่ย เนี่ย หลานตี้จื้อว่าสอง ก็บอกว่า ยกอะหยังลุง ยกอะหยัง ยกอะหยังมา เนี่ย สองนี่ก็ถามแบบซื่อๆ งงๆ อะ ลุงก็บอกว่า โห ก็ลุงบอกหื้อมึงป่อยไก่มาอย่า โอ้ ผมก็ป่อยหมดแล้วเหรอลุง นี่แหละ โอ้ บ่ใจ้นะ ลุงบอกหื้อมึงต้มไก่มานะ ลุงจะกิ๋นนะ เนี่ย โอ้ ลุง ลุง ลุงอู้ผิดไปก่าครับ ลุงบอกหื้อผมป่อยไก่อย่า นะ บ่ากองได้ยินเสียงนั้นแล้ว ลุงก็เตียวไปตี้เล้าไก่ นะ เมื่อแกฮู้ว่าหลานบ่าวป่อยไก่หมดเล้า เอาละกำนั้นเดือดละทีนี้ นะ ลุงบอกหื้อมึงป่อยไก่เนี่ย ถ้าเป๋นไอ้นึ่งเนี่ย ลุงได้กิ๋นไก่ต้มแล้ว ลุงก็นึกว่ามึงจะฉลาด ไอ้สองเอ้ย นะ ตี้ไหนได้ บ่ฮู้ใจ๋ลุงอะ บ่ฮู้ความหมาย เล่นป่อยไก่จ๋นหมดเล้าเลย เออ บึดก็ไอ้นึ่ง บึดก็ไอ้สอง เฮ้ย ลุงก็เลยนั่งลง เอามือกุมหัว แตนตี้จะได้กิ๋นไก่ต้ม ต้องมานั่งปั้นข้าว จิ้มกับน้ำพริกตั้งแต่เมื่อวาน น้ำพริกต๋าแดง บีบบ่ากอกใส่แห้งติดถ้วย บ่ได้กิ๋นไก่ต้มสักกำ อ้าว ญาติโยมว่า คนฟังผิดหรือว่าคนสั่งผิด ใผผิดก็บ่ฮู้เด้อ เนาะ ลองพิจารณาเอา ก็ได้ข้อคิดนะญาติโยม ความซื่อของเฮาตังหลายก็มีนักมีน้อยบ่เต้ากั๋น ก๋านสั่งก๋านสั่งงาน ก๋านมอบหมายงาน หรือว่าสั่งอะหยังบอกอะหยังอะ ควรจะนึกเถิงศักยภาพ ควรจะนึกเถิงความคิดความอ่านของคนนั้นตวย ถ้าเฮายังบ่เข้าใจ๋เรื่องใด สงสัยเรื่องใด ก็บ่ควรจะฝืนทำ ควรตี้จะถามเหียก่อน ถ้าเฮาดื้อ เฮาทำไป ก็จะเป๋นก๋านป่อยไก่อย่างเงี้ยกะ แสดงความบ่ฮู้หื้อคนอื่นหัน ฉะนั้นเมื่อเกิดความสงสัยบ่เข้าใจ๋ หื้อถาม ถามหื้อเข้าใจ๋เหียก่อน แล้วก้อยลงมือทำ ฮะ บ่ใจ้เข้าใจ๋แล้ว ทำก่อนแล้ว ก็เลยว่ามาถาม เข้าใจ๋ไปคนเดียวนี่มันถูก เนี่ย มันก็จะเป๋นก๋านป่อยไก่อย่างเงี้ยกะเนาะ อู้ไปก็เวลาก็ผ่านไป 1 ชั่วโมง ถ้าอู้ธรรมะกำเดียวญาติโยมก็จะเหงาหลับละ อาตมาก็ทั้งวันเลยวันนี้นะ ตั้งแต่เจ๊ามืด แต่เจ๊าตี๋ 5 ก็จัดรายก๋าน ขวายมาก็ฉันข้าว ฉันข้าวก็ไปงานจ๋นฮอดเพล เพลแล้วก็เกียมงาน แล้วก็ไปงานแถมวันค่ำ เข้าวัดมาก็ปอค่ำปอมืดก็ปออ่อนเหมือนกั๋น สรงน้ำสักกำ พักสักกำก็ โห จะดีจัดรายก๋านแล้วลูนี่ ผ่อนาฬิกาก็ 7 โมง 45 โอ้ ปอจะดีเข้ารายก๋านแถมแล้ว 8 โมงก็มาเปิดคอมเปิดหยัง เต๊าฮอดบ่าเดี่ยวเนี่ยโด เฮ้อ นั่งยาวนะนี่ ญาติโยมยังนอนฟังอยู่นะ สบายเนาะ บ่เป๋นหยังเน่อ นั่งฟังก็ได้ นอนฟังก็ได้ อยู่ตี้ไหนก็ฟังได้ กำเดียวมาฟังธรรมะต่อ ฟังไหลหนีไปไหนเตื้อ แต่ขอเวลากำได้ดื่มน้ำ ฉันน้ำ เตียวไปเตียวมาสัก 3-4 นาที ฟังไหลหนีไปไหนเตื้อเน่อ เจริญพร โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนเร้าใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน คือผิวช่างคัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน เศร้าใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองสุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ๋ โลกนี้นี่ดูยิ่งดูเศร้าใจ๋ ชั่วชีวิตวัย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ๋ เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน ได้พักฉันน้ำ เดินไปเดินมา ยืดเส้นยืดสายก็ผ่อนคลายลงไป เวลา 3-4 นาทีนี่ กำเดียวเต้าอั้นน่ะแต๊ ญาติโยม กึ๊ดว่ากำเดียวจะพักฉันน้ำกำเน่ออะ ก็เตียวไปกำเดียวอะ เติมน้ำอุ่นปิ๊กมาหมดแล้ว 3 นาที เออ มันหยังมาโวย เวลา 3 นาทีอะ กำเดียวอะ เอ้า มาว่ากั๋นต่อ ญาติโยมก่ำลังฮับฟังรายก๋าน อู้จ๋าภาษาธรรมกำเมือง เสียงธรรมแสงทอง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน มาฟังสาระธรรมะกั๋นต่อ บางท่านก็เข้านอนแล้วนี่ ญาติโยมนะ มาฟังสาระธรรมะกั๋นต่อ เอาเรื่องหยัง เอาเรื่องยากง่ายนี่ แล้วก็ดีชั่วนี่ ญาติโยมต้านสาธุชน ตี้ฟังตะกี้ก็จบไปเนี่ย ญาติโยมต้านสาธุชน เรื่องป่อยไก่ ป่อยไก่ตี้ว่าคนสั่งผิด ก็ว่าคนฮับกำสั่งผิดนี่เนาะ ก็อยู่ในก๋านพิจารณาของญาติโยม ก็อย่างตี้สรุปหื้อฟังนั่นแหละ ถ้าเฮาบ่เข้าใจ๋อะหยังควรจะถาม จะไปดื้อดึงทำไป แล้วมันก็จะเป๋นก๋านป่อยไก่อย่างเงี้ยกะเนาะ แล้วก็คนสั่งอะหยังก็ต้องสั่งแฮงๆ จะไปคลุมเครือ จะไปเข้าใจ๋ไปคนเดียว จะไปเข้าใจ๋ไปคนเดียว คนอื่นก็บ่ฮู้ แต่ทีนี้ผิดพลาดมาไปโต้ษใผ คนแรกนี่หาฮู้กะ ป่อยไก่กำเน่ออะ ได้ไก่ต้มมา แต่คนตี้สองจะไปโต้ษก็บ่ถูกอะ ก็ใจ๋เปิ้นป่อยไก่ก็ไปป่อยหมดแล้วลูอะ มันนี่อี้เนาะ ญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย นักธรรมเปิ้นสอบปี๋นี้นี่ เปิ้นยกภาษิตขึ้นมาเน่อ นักธรรมตรีนะ สอบไปแล้ว สอบวันตี้ 23 24 25 26 ตุลา วันตี้ 23 ตุลานี่ เป๋นวิชากระทู้นะ กระทู้ก็คือว่าแต่งเรียงความอะ วิชาเรียงความกระทู้ธรรม เป๋นวิชาพื้นฐานของก๋านเตสน์ พระเณรต๋นไหนรูปใดแต่งกระทู้ได้อี้เนี่ย โอ้ เตสน์ได้อะ ถ้าแต่งกระทู้บ่ได้ หัวบ่ไปนี่ ปึกขยือนี่ เฮ้อ เตสน์บ่ได้อะ ต๋ายคาเวที ถ้าเป๋นนักร้องนี่ เปิ้นฮ้องว่าต๋ายคาไมค์อะ ต๋ายคาไมค์เลย นึกกำหยังบ่ออกอะนะ เป๋นบาลีเน่อปี๋นี้ บาลีตี้ปรากฏในกระทู้ธรรมเป๋นข้อสอบนักธรรมตรี ประจ๋ำปี๋นี้ว่า กัลยาณการี กัลยาณัง ปาปการีจะปาปกัง นั่น กำเนี้ยญาติโยม เปิ้นหื้อนักเรียนนักธรรมชั้นตรีนี่แต่งขยายความ แล้วก็มีตั๋วเชื่อมตวยนะ กัลยาณการี กัลยาณัง ปาปการีจะปาปกัง แปลว่าหยัง แปลว่าทำดีได้ดี ทำชั่วได้ชั่ว นี่ แต่มีคนจ๋ำนวนบ่น้อย ตี้บ่เข้าใจ๋พุทธภาษิตนี้ นอกจากบ่เข้าใจ๋แล้ว ก็ยังบ่หันตวยนะ โอ้ บ่มีแต๊ก้าตุ๊ลุง แย้ง แย้ง ออกความหันแย้งว่ามันบ่จริงเนี่ย คัดค้าน คัดค้านภาษิตนี้ ก็มีคนแต่งกำขึ้นมาแถมว่า ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป บางทีก็อู้บ่อู้บ่ดาย ยกตั๋วอย่างอันบ่ดีมาตวยนะ ยกตั๋วอย่างอันบ่ดีบ่ดีมาหื้อเฮาได้ยิน หื้อเฮาได้ฟัง ยกตั๋วอย่างเนี่ยนะ คนนั้นคนนี้ทำชั่ว เป๋นเจ้าของบ่อนก๋านพนัน ก๊าขายสิ่งเสพติด เป๋นจาใดเถิงมั่งคั่งร่ำรวย ป๋ายปอก็มีหน้ามีต๋าในสังคมนะ ใผมาใผไปก็กราบไหว้ยกย่องนะ คนนั้นคนนี้ซื้อขายของผิดกฎหมาย ยาเสพติด ยาอี ยาบ้า ยิ่งก๊ายิ่งรวย บ่มีใผมาจับกุมเนี่ย มีเงินมีทอง มีหน้ามีต๋า มีคนนับถือ ส่วนคนทำดีนี่บ่หันมีอะหยังอะ มีก้าตุ๊กข์ลงตุ๊กข์ลงนี่ โอ้ กำกำนี้ ถ้าใผผู้ใดหูเบา ใผคนไหนเจื้อง่าย ก็จะเจื้อต๋ามนั่นก่ะเนาะ เฮ้อ เพราะบางทีคนอู้ก็น่าเจื้อนั่น แต่เนาะ แต่สาธุชนทุกคนทุกท่านตังหลาย เฮาปลูกบ่าม่วงวันนี้ บ่ใจ้ว่าจะเก็บหน่วยวันนี้นะ ปลูกลำไยวันนี้ บ่ใจ้ว่าจะได้หน่วยวันพูก มีกำว่าหนทางพิสูจน์ม้า เวลาพิสูจน์คน นี่ คนทำชั่วเป๋นกิจ ทำชั่วเป๋นนิจ ตั้งหน้าตั้งต๋าทำไป เนี่ย จะเปิดบ่อนก๋านพนัน เปิดอะหยังก็เปิดไป จะก๊าขายสิ่งเสพติดก็แล้วแต่ ก้มหน้าก้มต๋าทำไปลอ มีอิทธิพลก็มีอิทธิพล เหลือฟ้าเหนือแผ่นดินอย่างใดก็ต๋าม เนี่ย เงินทองเกียรติยศจื้อเสียงตี้มีก็มี ก็มีไป เนี่ย ได้มาเพราะความบ่ดี เนี่ย ญาติโยม มันเต๋มไปด้วยความร้ายกาจ มันเป๋นของฮ้อน มันบ่ใจ้ของเย็น อย่างเฮาต้านตังหลายทำก๋านทำงาน ไปก๋านไปงานออกแดด บ่ว่าจะปลูกนาปลูกข้าว ท ทำก๋านก่อสร้าง เอาเหือเข้าแลก มันฮ้อนอะ แต่ว่ามันเป๋นเงินเย็น เพราะว่าเฮาได้มาด้วยความบริสุทธิ์ใจ๋ ด้วยความสุจริต บ่ใจ้ว่าเป๋นของฮ้อนนะ สิ่งเหล่านั้นนะ มันเป๋นของตี้บ่คงทนถาวร เมื่อเถิงเวลามันก็กลับก๋ายเปลี่ยนแปลงไป ขอหื้อผ่อเถิงสภาวะใจ๋ของเขา เฮาจะปบว่าเขาตังหลายเหล่านั้นนี่ ไปไหนก็ต้องระวังนะ บ่ใจ้จะเปิดเผยอย่างเฮาเนี่ย บ่มีความภาคภูมิใจ๋ นอนก็สะดุ้งตกใจ๋ จะกิ๋นอะหยัง มีใผมาทำเสียงดังเอะอะหน้อยก็ระแวงละ เนี่ย แล้วก็ไปบ่ปอก็ผิวพรรณนี่เศร้าหมอง ต้องหวาดระแวงนะ แล้วก็มีพิรุธ หลับบ่เป๋นสุขอะ ญาติโยม แต่ละวันนี่ก็จะต้องเล่นละครตบต๋าคนว่าจะมีบทบาทอะหยังอ่ะ โอ้ บ่มีความสุขอะ นะ บ่ได้รับความเย็นใจ๋ เพราะความสุขบ่ใจ้ผลนะ ตี้ตั๋วเองเกิดจากก๋านทำความดีนะ นะ ญาติโยมนะ มันจะต้องสุขจากก๋านทำความดีนะ ญาติโยม ฉะนั้นญาติโยมเถิงแม้ว่าจะบ่ร่ำรวย บ่มียศถาบรรดาศักดิ์ บ่มีใผมายกย่อง บ่มีใผมาปู๋จายกย่อง ก็หื้อมีความภูมิใจ๋ไว้ หื้อมีความอิ่มใจ๋ไว้ หื้อมีความภูมิใจ๋ว่าเฮาได้สร้างความดี คนดีย่อมมีของดีคุ้มครอง ฉะนั้นคนดีตี้ก่ำลังทำความดีอยู่ ณ เวลานี้ ญาติโยมตี้ฟังรายก๋านอยู่ ณ เวลานี้ ตี้ตั้งอกตั้งใจ๋ทำความดีอยู่นี้ ก็บ่ดีท้อถอย ทำดีต่อไป สาธุชนท่านผู้ฟังตังหลาย ท่านผู้ฮู้เปิ้นได้อู้ไว้ว่า โลกนี้คือละคร ต๋ามเพลงตี้เปิดไปขั้นรายก๋านจบตะกี้ โลกนี้คือละคร หมู่เฮาตังหลายตี้เกิดมาต่างก็เกิดมาเล่นละครนะ เป๋นละครโรงใหญ่ เปิ้นสมมุติหื้อเป๋นลูก สมมุติหื้อเป๋นป้อเป๋นแม่ สมมุติหื้อเป๋นตุ๊เจ้า สมมุติหื้อเป๋นพระครู สมมุติหื้อเป๋นนั่นเป๋นนี่ สมมุติตังนั้น บ่กองจบบทแล้วบ่ ตี้เปิ้นก๋ำหนดหื้อ ก็ต้องเข้าโรง ลาโลกไปเลย ถ้าเป๋นลิเกนี่ก็เข้าฉากเลย ก็ตะกี้เป๋นพระเจ้าต๋า มาแหมฉากเป๋นพระเอกนั่น โอ้ ตะกี้เป๋นพระเอก ไปแหมกำลงไปตี๋ก๋องปู้นแล้ว ตี๋ก๋องเรียบร้อย โอ้ ไปจักฉากแหมแล้ว นั่น เนี่ย แต่ละบทบาทต่างกั๋น ผู้ก๋ำกับก๋านแสดงละครชีวิตคือหยัง คือพญามัจจุราช คือกรรม กรรมเป๋นผู้บงก๋าน เป๋นศาสตราจ๋ารย์ เป๋นด็อกเตอร์นี่ กรรมตั๋วนี้ ญาติโยมมีภาษิตรองรับไว้ว่า กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม บางคนป้อเป๋นจาวสวน แม่เป๋นจาวสวน แต่ลูกได้เป๋นก๋ำนัน ลูกได้เป๋นครู ลูกได้เป๋นตำรวจ ลูกได้เป๋นข้าราชก๋าน บางคนป้อแม่เป๋นป้อก๊าแม่ก๊า ลูกได้เป๋นนายแพทย์นายหมอ เป๋นนายทหารนายตำรวจ หรือบางทีบางคนป้อแม่อ่านหนังสือบ่ออก ลูกไปเป๋นอาจ๋ารย์สอนมหาลัย นั่น ข้อนี้ก็แล้วแต่กรรมเป๋นผู้ลิขิต กรรมคือก๋านกระทำของตั๋วเอง พฤติกรรมของตั๋วเอง เมื่อหนุ่มเมื่อน้อยบ่เกเร ตั้งใจ๋เฮียน มีความมุ่งมั่น ตั้งใจ๋เฮียน ผลสำเร็จก็เกิดจากก๋านกระทำตั๋วเอง ของแต่ละบุคคลก็เป๋นไปต๋ามตี้ตั๋วทำ ใผจะฝืนกรรมไปบ่ได้ ล่วงกรรมไปบ่ได้ เพราะว่ากรรมเฮา เฮามีกรรมเป๋นกำเนิด กรรมนิโย กรรมโยนินะ กรรมโยนิ เฮามีกรรมเป๋นกำเนิด กรรมพันธุ เฮามีกรรมเป๋นเผ่าพันธุ์ แล้วก็กรรมทายาโท เฮามีกรรมเป๋นทายาท คือเฮาเป๋นว่า เฮาทำกรรมอันใดไว้ เฮาจะต้องเป๋นผู้ฮับผลของกรรมนั้น นะ เมื่อกรรมเป๋นผู้กำหนดหื้อเฮามาแสดงละครชีวิตตี้เป๋นโรงละครอันยิ่งใหญ่นี่ เฮาก็แสดงไป หื้อเต๋มก๋ำลัง หื้อเต๋มความสามารถ กรรมหื้อเฮาได้เป๋นป้อ กรรมหื้อเฮาได้เป๋นแม่ หื้อเป๋นตำรวจ เป๋นทหาร มีหน้าตี้ฮักษากฎหมาย ก็ทำหน้าตี้ในก๋านบำบัดทุกข์ บำรุงสุขแก่ราษฎร ทำหน้าตี้ไปหื้อดีตี้สุด จะไปเล่นนอกบท กำว่าเล่นนอกบทก็คือว่าไปเนี่ย มีคดีความฮับส่วย เจ้าหน้าตี้ ปปส ปปง ซ้อนแผน ยับนายกเทศมนตรี เป๋นคนเรียกฮับเงินอย่างนั้นอย่างนี้เนี่ย อันนี้เล่นนอกบทล่ะ เฮ้อ ก๋ายเป๋นผู้ทำลายกฎหมายเสียเองอะ ละเมิดกฎหมายเสียเอง แตนตี้จะเป๋นผู้บำบัดทุกข์บำรุงสุข ก๋ายเป๋นว่าไปเพิ่มตุ๊กข์หื้อราษฎร เพิ่มตุ๊กข์หื้อประชาชน กดขี่ข่มเหง เนี่ย ญาติโยม ก๋ายเป๋นว่าบำบัดสุข ไปบำรุงตุ๊กข์ฮะ บางทีก็ไปบำรุงสุขตั๋วเก่าเหีย เอาความตุ๊กข์หื้อราษฎรเหีย เนี่ย อันนี้ถือว่าผิด ผิดหน้าตี้ ก็ทำหื้อบ้านเมืองของเฮานี่ปวนเป บ้านเมืองของเฮานี่ก็ เนาะ เป๋นบ้านเมืองตี้บ่สงบสุขอะ เป๋นบ้านเมืองตี้สับสนอลหม่าน อันนั้นบ่ควรทำ แล้วก็บ่ควรตี้จะเล่นนอกบท ส่วนเฮาตังหลายในฐานะตี้เป๋นประชาชนก็ทำหน้าตี้ด้วยความซื่อสัตย์สุจริต ทำหน้าตี้เป๋นผู้เสียภาษีอากรบำรุงรัฐ บ่เอาเปรียบรัฐ บ่เลี่ยงภาษี บ่โกงภาษี นะ เสียภาษีต๋ามความเป๋นจริง เนี่ย อันนี้เปิ้นฮ้องว่าเล่นต๋ามบท ต๋ามละคร บ่เล่นนอกบท ถ้าเป๋นข้าราชการทุกแผนก ทุกกรมกอง ทุกอย่างอะ ทำหน้าตี้ก็เป๋นไม้เป๋นมือ เป๋นแขนเป๋นขา เป๋นกลไกของรัฐ เนาะ เป๋นไปต๋ามความสามารถ เนี่ย เหมือนกับเครื่องจักรทุกส่วนน่ะ ในรถยนต์ก็มีความสำคัญ น็อตทุกตั๋ว คนเฮาก็เหมือนกั๋นน่ะ นะ เป๋นตั๋วจักรสำคัญในก๋านพัฒนาประเทศชาติ เพราะทุกคนอยู่ในบท อยู่ในระเบียบ ครูบาอาจ๋ารย์เป๋นผู้ตี้นำหน้าตี้แนะนำบอกกล่าว อยู่ในโรงเรียน อยู่ในมหาวิทยาลัย ก็ต้องบอกต้องสอนต้องแนะนำเรื่องดีๆ บ่บอกบ่สอนบ่แนะนำเรื่องบ่ดี คือเล่นนอกบท นะ ใผถูกสั่งหื้อเล่นบทนี้ เล่นบทนั้น ก็ทำหื้อดีตี้สุด บ่เล่นนอกบท เล่นไปต๋ามบท เนี่ย ก๋านมีชีวิตอยู่บนโลกนี้ก็จะมีความสุข มีแต่ความสนุกสนานเนาะ ญาติโยม ท่านผู้ฟังญาติโยม ชีวิตทุกชีวิตมีก้า บ่ว่าชีวิตสัตว์ ชีวิตคน เกิดมาก็ต้องดิ้นรน บ่ว่าคนว่าสัตว์นะ มันดิ้นรนอย่างใดท่าน ก็อย่า ตื่นเจ๊ามาก็ไปอะ ถ้าเป๋นนกก็ออกฮังไปละ เซาะกิ๋น เป๋นคนก็ออกบ้านไปเนี่ย คือก๋านดิ้นรน ดิ้นรนเปื้อความอยู่รอด ดิ้นรนเปื้อได้มาซึ่งปัจจัยสี่ในก๋านเลี้ยงชีพ ปัจจัยสี่ก็มีอาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย แล้วก็ยารักษาโรค บ่าเดี่ยวมันมีปัจจัยตี้ห้าตี้หกเนาะ รถยนต์กา เครื่องประดับกา โทรศัพท์รุ่นใหม่ๆ อะ มันเป๋นปัจจัยตี้เสริมเข้ามา ก็จะต้องทำหื้อเฮาดิ้นรนนักขึ้นนะ ดิ้นรนเปื้อหื้อได้อาหาร ดิ้นรนเปื้อได้มาซึ่งอากาศตี้บริสุทธิ์ ญาติโยมดิ้นรนกั๋นไปนะ คนกับสัตว์นี่มันบ่แตกต่างกั๋น ต่างก็ดิ้นรนเปื้อปากเปื้อต๊องเหมือนกั๋นนะ ถ้าอาหารมีเหลือเฟือ คนมีจ๋ำนวนน้อย มันก็บ่ต้องไปดิ้นรนอะหยังอะ เพราะว่าคนมีน้อย อาหารมีนัก บ่ต้องดิ้นรน แต่ตี้เดือดร้อนทุกวันนี่ เพราะว่าคนเฮามันมีนักอะ ลู่อาหารก๋านกิ๋น ลู่ถิ่นก๋านอยู่เนี่ย นะ อาหารมันมีน้อย ทรัพยากรมันมีน้อย ต้องดิ้นรนกั๋น สัตว์มันวิเศษเนาะ วิเศษอย่างใดท่าน มันวิเศษกว่าคนนะ สัตว์นี่ มนุษย์เฮานี่ เฮาว่ามานะบวกอุสยะ มนุษย์ มนุษย์ มนุษย์นี่ แปลว่าผู้มีใจ๋ประเสริฐอี้ลอ แต่บ่ค่อยวิเศษนะ สัตว์นี่วิเศษเนาะ วิเศษจาใด มันอิ่มแล้วมันก็หยุดโล สัตว์นะ มันอิ่มแล้วมันก็หยุด มันอิ่มแล้วมันก็พัก แต่คนเฮาเนี่ยเป๋นตุ๊กข์นักกว่าสัตว์ เพราะบ่ฮู้จักพัก บ่ฮู้จักหยุด เมื่อคืนเป๋นควัน เมื่อวันเป๋นไฟอะ เถิงแม้อิ่มแล้ว มนุษย์เฮาก็ยังหิวอยู่ตลอดเวลา ตี้หิวนั่นบ่ใจ้หิวอาหารนะ ญาติโยม มนุษย์เฮาก็ยังอู้ว่าชีวิตคือก๋านต่อสู้ ต่อสู้อะหยัง ต้องต่อสู้กับมนุษย์หมู่เดียวกั๋นนี่แถม เพราะหยัง ลู่กั๋นเป๋นใหญ่ เนี่ย ชิงดีชิงเด่นกั๋น เนี่ย อิจฉาริษยากั๋น แข่งกั๋นดี เนี่ย อยากได้ อยากมี อยากเป๋น เนี่ย อยากได้ลาภ อยากได้ยศ อยากมีหน้ามีต๋า อยากมีจื้อเสียง อยากมีคนยอมรับ เนี่ย เมื่อตกอยู่ในอำนาจของความอยากแล้ว ถูกความอยากครอบงำแล้ว มนุษย์เฮามันก็ก๊านพ่ายแพ้กับความอยากนี้ นะ ก็จะทำหื้อเกิดอู้กา กึ๊ดกา เป๋นไปต๋ามอำนาจของความอยาก ทั้งๆ ตี้ฮู้ว่ามันเป๋นความผิด มันเป๋นความบ่ดี มันเป๋นความชั่ว ก็ยังกล้าทำ กล้าอู้ กล้าคิด เปื้อได้มาซึ่งตอบสนองความอยากตั๋วเอง เนี่ย ญาติโยม ท่านผู้ฟังญาติโยม หนักเข้า หนักเข้าก็ไปเบียดเบียนกั๋น ประหัตประหารกั๋น แก่งแย่งชิงดีชิงเด่นกั๋นเนี่ย จมปักอยู่ในความชั่ว กลับตั๋วกลับใจ๋บ่ได้ ใจ๋ก็เลยจมดิ่งนิ่งไป นิ่งดิ่งไปในอเวจี บ่มีวันตี้จะได้ผุดออกมา ถ้ายังบ่สายเกินไป ก็ควรจะถามตั๋วเองว่า ต้องต่อสู้นั้นน่ะ ต่อสู้เปื้อใผ ถ้าสู้เปื้อตั๋วเองก็หยุดเหีย ยั้งเหีย แล้วก็บอกว่าอันนั้นเป๋นความหันแก่ตั๋วเน่อ ถ้าต้องต่อสู้เปื้อคนอื่น เปื้อสังคม เปื้อส่วนรวม แม้จะต้องสละเวลา สละอวัยวะ แล้วก็สละชีวิตก็ยอม เพราะก๋านต่อสู้นั้นเปื้อคนอื่น เปื้อสังคม เนี่ย เอาใจ๋จ้วยอยู่ ต่อสู้เปื้อคนหมู่มาก ก็มีคนมาเอาใจ๋จ้วยอยู่ แต่ถ้าต่อสู้เปื้อตั๋วเก่าก็ได้ตั๋วเก่าคนเดียว บ่มีใผเอาใจ๋มาจ้วย ฉะนั้นก่อนจะทำอะหยังลงไป ถามตั๋วเองเหียก่อน ถ้าบ่ถามแล้วลงมือทำไปแล้วมันแก้ยาก ญาติโยม นะ สมดั่งภาษิต พุทธภาษิตว่า กะตัสสะ นัตถิปฏิการัง สิ่งตี้ทำแล้วทำคืนบ่ได้ เหมือนถ่มน้ำลายไปแล้ว กลับคืนมาแถมบ่ได้แล้ว ญาติโยม เข็มนาฬิกาไม่เคยหวนกลับ นะ ก๋านเวลามันบ่เกยหวนกลับ วันนี้เฮาจะบอกว่า อ้าว ขออยู่ บ่าเดี่ยวนี้ 2 ทุ่มอยู่ มันเป๋นไปบ่ได้ เพราะเดี๋ยวนี้จะ 3 ทุ่มป๋ายแล้ว 3 ทุ่ม 35 แล้ว ขออยู่ ขออยู่ เถิงเวลาทุ่มได้ก็บ่ได้ นะ ญาติโยมต้านตังหลาย มันเป๋นอย่างอี้นะ อ้าว อู้ไปก็คอแห้งไปติ๊กๆ เน่อ เปลี่ยนบรรยากาศ ค้างแถมประมาณสัก บ่าเดี่ยวนี้เฮาก็ตี๋เป๋น 3 ทุ่ม 40 ตี๋เป๋น 3 ทุ่ม 40 ก็จ้วยกั๋น ค้างแถม 20 นาที ก็ยังมีคนฟังอยู่ก้านี่ แต่กี้ก็มีคนฟังหลากหลาย ก็ขอโต้ษโยมตวย ตี้แดนดินถิ่นล้านนานี่เปิ้นฮับเมื่อคืนเน่อ เปิ้นฮับเมินแล้ว 2 ทุ่มเถิง 4 ทุ่ม ก็ขอบคุณปี้อ้ายรุจิสมบัติตวย ทีมงานของคุณดารุณีทุกคลื่นเน่อ ฝายหิน ห้วยตองสัก อี้นะ ทีมงานของคุณดารุณี เมืองฝางนะ อนุโมทนาแม่แจ่มตวยหลายพื้นที่ เอ้า โทรมาอู้จ๋าทักทายกั๋นได้ 099 8366 322 เจริญพร ไหว้สาเจ้า อ้าว โทรจากไหน จากแม่แขกเจ้า แม่ติ๊บ แม่อุ๊ยติ๊บกา เจ้า หลับแล้วก้าอุ๊ยติ๊บ หลับเจ้า อนุโมทนาเน่อ สาธุ แม่อุ๊ยติ๊บ เจริญพร เจริญพร ไหว้สาเจ้าพระครูเจ้า โทรจากไหน เบญจมาศบ้านเจ็ดยอดเจ้า ฮะ เบญจมาศบ้านเจ็ดยอด ฟัง 104 เจ้า อ๋อ เจ็ดยอดในเมืองเจียงใหม่เนาะ เจ้า แต่กี้อยู่เจียงฮาย บ่าเดี่ยวมาแอ่วเจียงใหม่ ฟังครูตั้งแต่ตี 5 โทรมาได้ โมทนา ทานไปเจ้า ผู้มาเจ้าก็มาแถม หลวงพ่อก็ยังบ่พร้อมเตื้อเน่อ ต๋ามตี้ได้วางไว้กับวันพัดนี่ หลวงพ่อพระครูอาทรวิสุทธิคุณ วัดหนองตอง ก็เดี๋ยวลองพร้อมกั๋น เจริญพร ไหว้สาเจ้าพระครู โทรจากไหน เหล่าสันปิงเจ้า ตำบลบ้านเรือน อ๋อ เหล่าสันปิง ตำบลบ้านเรือน ฟังคลื่นหยังแม่ ลำพูนเรดิโอเจ้า อ๋อ ลำพูนเรดิโอ ตี้อันบ้านแป้นนี่เนาะ เจ้า อยู่ดีมีสุขเน่อ เจ้า ก็ไหว้สาเจ้าพระคุณ เจริญพร โอ้ ไหว้สาเจ้า ท่านพระครู ฟังชัดดีก่อ ฟังจากแม่แป้ แม่ทองนุ้ยมายง อ๋อ ฟังจากแม่แป้ เมืองแป้แหละ ชัดเจนดี ฮะ ตอนเย็นนี่ได้ฟังตี้ว่าคลื่นของตุงฮุ่งพระเจ้า เมืองแป้ คลื่นของตุงฮุ่ง อยู่ดีมีสุขเน่อ 89 .75 นั่นกะ จ้า ชัดเจนดีเจ้า อ๋อ โมทนา แก้ไข ตี้ว่า อะหยังนะ ตี้ว่าไก่ ไผผิด เจ้าว่าต้องลุงเขาผิดกั๋นเนาะ อู้ บ่ถูกแก บ่ได้กิ๋นไข่ต้มเลยอะ เออ ดีแล้วก่ะ เจ้า ดีเด้อ เจ้า โมทนา เจริญพร ฮัลโหล โทรจากไหน ครับ ครับ ไหว้สาเจ้า โทรจากอำเภอลี้เจ้า บ้านหยัง แม่รัตดา ครัว ร้านอาหารครัวบ้านป่าป๊าวนั่นน่ะจ้ะ เออ อั้นก่ะ เออ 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 วันนี้ท่านมาหาอยู่เมินเลย เออ วันนี้บ่ได้ โทรติดอะ คนโทรกัน วันนี้บ่ได้ วันนี้บ่ได้ เออ วันนี้บ่ได้ เออ แล้วก็ ก็เตื้อนี้มันฮู้กั๋นขนาดเนาะ แล้วก็ฟังตึงวันเจ้า โมทนา โมทนา ขอบคุณ ขอบคุณ อนุโมทนา เออ เออ ไอ้วิทยุชุมชนคนเมืองลี้น่ะ สาธุ ดีแล้ว โมทนาเน่อ ขาดตึงบ่ได้ เออ เจ้า อ๋อ สายต่อไป 0998366322 เจริญพร ไหว้สาท่านพระครูเจ้า โทรจากไหน แม่สลัด แก่นซ่อน อำเภอเวียงฝาง จังหวัดลำปางเจ้า เออ ฟังชัดเจนดีเลยเจ้า อ๋อ ฟังชัดดี เจ้า บ่นอนหลับเจ้า สารสา หนังสารสานี่ เออ ดีแล้วก่ะ โชคดีเน่อ โชคดี เจริญพร กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า โทรจากไหน เจ้า โทรจากไหน ศรีโพธารามเจ้า ศรีโพธารามเจ้า ศรีโพธาราม เจ้า ชัดเจนดีเจ้า อ๋อ สาธุ เจริญพร ไหว้สาเจ้า ไหว้สาเจ้า โทรจากไหน น้องแม่ก๋างเจ้า อ๋อ น้องหยังก่อลูก น้องแก้มบุ๋มเจ้า อ๋อ น้องแก้มบุ๋ม ฟังตลอดเนาะ เจ้า น้องโทรมาหื้อกำลังใจ๋ เจ้า โมทนา อยู่ดีมีสุข ไหว้สาเจ้า เจริญพร น้องแก้มบุ๋ม อยู่น้ำตกแม่ก๋างวะ ฟังตึงวันเนาะ ลูกหลาน เจริญพร กราบไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน โทรจากบ้านปิน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า ฟังคลื่นคนฮักพะเยาเจ้า ดอกคำใต้ปู้นเนาะ เจ้า แม่เจนจิลาเจ้า ฟังชัดเจนดีเนาะ ชัดเจนดี แม่เจนจิลา เจ้า เมินแล้วบ่ได้ยินกั๋นเนาะ ฮะ เจ้า เมินแล้วบ่ได้ยิน ได้อู้ได้จ๋ากั๋น แต๊ก่ะเจ้า เออ เออ มากู้วันปุ๊ด เจ้า กู้วันปุ๊ดต้นเดือนน่ะ เจ้า อนุโมทนา เจ้า กราบไหว้ สาธุ เจ้า เจริญพร เจริญพร โทรจากไหน ฮะ โทรจากสันทรายแม่โจ้ แม่โจ้สันทราย สันทรายแม่โจ้ เออ ฟังชัดดีเนาะ เจ้า สถานีไหน บ่ได้อู้ บ่ได้อู้เมินแล้วเนาะ ฟังสถานีไหน ฝายหินเจ้า ฝายหินเนาะ อนุโมทนา เจ้า สาธุ กะ มันก็ใค่อู้เมินน่ะ แต่ว่าเฮาก็เกรงใจ๋คนอื่นตวยน่ะกะ มีคนโทรมา มันเปิ้นโยนกั๋นน่ะ แล้วก็คนฮับฟังเมื่อคืนนี่ค่อนข้างตี้จะนัก แล้วก็หลากหลายตวยอะ 0998366322 เจริญพร ว้สาเจ้า โทรจากไหน แม่แสงลา วังเจริญ ตำบลวังแก้ว อำเภอวังเหนือ จังหวัดลำปาง เออ เจ้า อี้ก่า บอกครบๆ ก่า เจ้า วังเหนือเนาะ อนุโมทนาเน่อ ของอันดารุณี ดารุณี เจ้า แม่ขจารย์เจ้า แม่ขจารย์โมเดิร์นเรดิโอของป้าใจ๋ไง แม่ขจารย์นี่ของแม่นงก่ะ แม่นงก่ะ แม่ขจารย์ เจริญพร นมัสการเจ้า อ้าว โทรจากไหน อ๋อ รายงานตั๋วเลย อ๋อ โทรจากแม่วางเจ้า เหล่าป่าฝางเจ้า เหล่าป่าฝาง แม่วาง ฟังสถานีไหน อ๋อ ดารุณีเจ้า ดารุณีเนาะ เออ เจ้า เจ้า อนุโมทนา เจ้า อยู่ดีมีสุข เจ้า เหล่าป่าฝางก็ฟังหลาย เอา มีเข้ามาจ้วยกั๋น โอ้ แถม 15 นาที ต๋าอาตมาก็หรี่ลงติ๊กๆ นี่ ถ้าศรัทธาบ่จ้วยก็จะหลับบ่นี่ จะปิดสวิตช์แล้วนี่ โอ้ วันนี้วันค่ำอะ วันพูกยังแควนบ่ได้ลุกเจ๊า ตุ๊ลุงยองวันพูก พูกตุ๊ลุงยอง ตี 3 เถิงตี 5 ก็ได้ลุกตี 5 อยู่ดีอะ เป๋นปกติอยู่แล้ว โอ้ ถ้าว่าบ่ได้พักเต็มนี่มันเจ็บหัวแงบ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  หลับเดิ็กลุกเจ๊าแหมปี้นา เจริญพร ไหว้สาเจ้า โทรจากไหน แม่วันดี เพชรพนม บ้านลังกาข้าวจี่ อำเภอเวียงเปา จังหวัดเชียงรายเจ้า โอ้ บ้านลังกาก็หาวแล้วนี่ บ้านลังกาเนาะ เจ้า บ้านลังกาเจ้า ลังกาข้าวจี่อีกอะ เจ้า บ้านลังกาข้าวจี่ ตำบล เออ เวียงเปา จังหวัดเชียงราย บ้านลังกา เจ้า เวียงป่าเป้า เออ อยู่ดีมีสุขเน่อ ขึ้นดารุณีเน่อเจ้าเน่อ ดารุณี เจ้า ไหว้สาเจ้า ต่อไป จากเวียงป่าเป้าแล้วไปไหน เจริญพร เวียงป่าเป้าแล้วไปไหนต่อ ฮะ โทรจากไหน ครับ อ้าว โทรจากไหน บ้าน ตำบลเหล่ายาว บ้านโฮ่งครับ โอ้ เหล่ายาว บ้านโฮ่ง ละปูน ครับ เออ ฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ ฟังทุกวันเนาะ ฟังสถานีไหนนี่ สถานีหยังนี่ ครับ เหล่ายาว โยมไปเปิดวิทยุดังอะ มันสูนกั๋นเลย บ่ฮู้เรื่องอะ เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระครู โทรจากไหน เจ้า ป่าแดงแม่อาย เจ้า อ๋อ ฟังอยู่เจ้า บ่หลับหนาเลย เออ เออ ฟังกั๋นตึงวันก็ดีอะ จะได้โทร เออ ทุกองค์เจ้า ม่วนอกม่วนใจ๋แล้ว ฟังกั๋นอี้ก็ม่วนใจ๋แล้ว เจ้า อยู่ดีมีสุข ฟังตลอดเลยเจ้า สาธุ สาธุ เออ ไม่ค่อยหลับ เออ หาวอะ โอ้ ไปได้ความหยัง ค้างแหม ค้างแหม 13 นาที เจริญพร เจ้า จากแม่แก้วแม่สายไปเน่อ บ้านหนองอ้อแม่สายนี่ โอ้ บ้านหนองอ้อแม่สาย เจ้า อำเภอแม่สายนะ เจ้า บ้านหนองอ้อ เมินลำได้ยิน หมู่ 2 หนองอ้อ ตำบลโป่งผา อำเภอแม่สาย โอ้ อำเภอแม่สายปู้นเนาะ เจ้า แล้วก็ฟังจากสถานีดารุณีตี้เปิ้นลิงก์มาสันโก้งวิดีโอเนี่ย อ๋อ สันโก้งแหละ เจ้า ขอบคุณเปิ้นตวยเนาะ เจ้า มันได้ยินได้ฟัง อนุโมทนา เจ้า มันจะต๋ายอันนั้นตี้ว่าคนนั้นมันซื่อตี้ว่าแหมไก่นั่นเนาะ เอา ลองเฉลยมาลอ คนนั้นมันซื่ออะ บอกเขาไปปล่อยไก่มันก็ปล่อยเองนะเนาะ นั่นตี้เอาใส่หม้อมากะเนาะ ว่าไปแหมไก่ก็ว่านี่เนาะ เออ ไปปล่อยไก่ ซื่อแต๊ ก็ไปปล่อยนี่ ปล่อยหมดแล้วอะ เอ้า ปล่อยหมดลึ่งเลยอะ หมู่นั้นมันเกยหัน อุ้ย มันเยียะมันก้าว่า นั่นไง อันไปป่อยไก่ ป่อยไก่ ป่อยไก่ สักตั๋วแหละ ป่อยไก่เลยอะ โอ้ เสี้ยงหมดลึ่งเลยอะ ขี้เก่ากับน้ำพริกขี้เก่าอะ เออ เป๋นน้ำพริกต๋าแดง ติดถ้วยแห้งตะวา เออ เจ้าก็ลักใค่หัวอยู่นี่ เออ อั้นก่ะ โมทนาเน่อ เจ้า สาธุ เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อเน่อ ท่านพระครูเน่อ สาธุ อันนี้อยู่แม่สายปู๊นนี่นะ อำเภอแม่สายปู๊นนี่ แม่สาย แม่จัน เจียงแสนนี่ไปหมดอะ ป่าแดด อำเภอพานเนี่ย เจริญพร ไหว้สาเจ้า ท่านพระครู แม่บัวลอย บ้าน แม่บัวลอย ตำบลตะก้อ อำเภอแม่สวยเจ้า อ๋อ จาก มีสองแม่ เจ้า จากแม่สายก็มาแม่สวย เจ้า จังหวัดเจียงฮายเหมือนกั๋นเจ้า อันนี้เป๋นแม่สวยเนาะ เจ้า ป้าของตุ๊ปี้โน้งอะเจ้า อ๋อ อันเนี้ย เจ้า เออ ดีก่ะ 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 เจ้า ปี้โน้ง ตุ๊ปี้โน้งอู้หื้อฟังว่าจะไปตวยอาจ๋ารย์เขาแอ่ว เออ ดีใจ๋ตวยอีเนาะ เออ ไปแอ่วไหน แอ่วตี้ไหน กรุงเทพฯ กะ ตี้ว่าจะไปอันหยังก็ลืมไปหยัง ไปวันตี้หยัง วันตี้ 3 เนี่ย เจ้า อ๋อ ท่านอาจ๋ารย์ เจ้า อาจ๋ารย์นั้น อริยทรัพย์กะ เจ้า อ๋อ อันนี้เป๋นป้าเปิ้น เจ้า เป๋นป้า อ๋อ เจ้า แปลว่าเปิ้นฟังหลายเหมือนเนาะ โอ้ ฟังนะ เขาบ่โทรเจ้า เออ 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 ตาก็แม่สวย บ่โทรก็อินดูตุ๊ปี้แอนอาจ๋ารย์นั่นกะ อาจ๋ารย์จะว่ามีใผฟัง เออ นี่กะ จ้วยกั๋น จ้วยกั๋น ฟังจัดหนักอะเจ้า บ้านซบก้อนี่ก็ฟังจัดหนักอะเจ้า เออ จ้วยกั๋นโทรมากะ เจ้า เจ้า วันพูกก็มีแหมต๋น วันฮือก็มีแถมก็โทรมาหาเน่อ เจ้า แม่เจ้าก็ 5 โมงก็ฟังตลอดอะเจ้า ดีแล้ว ดีแล้ว เจ้า โมทนา วันพูกก็แถมต๋นก็บ่ต้องแถมเบอร์นะ จะไปโทรเบอร์นี้นะ อาตมาหลับแล้วจะไปโทรนะ วันพูกแถมต๋นก็แหมเบอร์ ก็ต้องโทรเข้าเบอร์โทรเปิ้น ตี้เปิ้นบอกปู๊นนะ เออ ไปนับได้นับโทรหาอาตมานะ เจริญพร ไปจ้า เจ้า จะไปฟั่งหลับเต๊อะเน่อ แม่ยังบ่หลับเต๊อะนะ โอ้ หาวแล้วนี่ หาวแล้ว เออ จะแม่ก็มาปะลานสันทรายอย่ากำ โอ้ สายแน่นเนาะ เออ เมื่อคืนนี่คนฟังนักเฮ้ย เฝ้าบ่ตันน่ะ กดได้ก็ได้อะ แม่คืนคนฟังหลาย วันนั้นตี้มาบ้านต่อยายได้ใค่หันพระอาจ๋ารย์อย่า ได้หันแล้ว ได้หันแล้วเนาะ เออ ยายดาวันน่ะ ใค่หันพระอาจ๋ารย์ปะ ได้ปะแล้วลู เจ้า ปะแล้ว ว่าวันนั้นไปบ้านต่อหันแล้วจ้ะ โอ้ หันแล้ว อ๋อ โอ้ย สาธุนะเจ้า ฮะ หันแล้ว อ๋อ โอ้ย เอ๊ะ เออ อ๋อ ห้อยขาวจ๊อดลัดนี่เหรอ นึกว่าเฒ่า สาธุเจ้า โมทนา เจริญพร รับสาย เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์ โทรจาก เวียงป่าเป้าเจ้า เจียงรายเจ้า บ้านหยัง ฟังอยู่ตลอดเวลาเจ้า บ้านหยัง เวียงป่าเป้า อ๋อ บ้านหนองยาวเจ้า บ้านหนองยาวกะ เจ้า โอ้ ได้ยินชัดเจนเนาะ ชัดเจนดีเจ้า ส่อง อนุโมทนา ดังดีเจ้า ขอบคุณเน่อ เจ้า โอ้ สาเจ้า จ้วยกั๋นเนาะ จ๋นหมดเหีย ค้างแหม บ่าเดี่ยวนี้ 3 ทุ่ม 53 อาตมาจะลาญาติโยม 3 ทุ่ม 58 หื้อเวลาสถานีเปิ้นได้เข้ารายก๋านสปอร์ตต่างๆ เนาะ เออ ถ้าเปิ้นบอกว่าต่อแหมสักเกิ่งชั่วโมงเนี่ย โอ้ บ่ได้แล้วนี่ บ่าเดี่ยวนี้ ต๋าลู่จะปิดแล้วนี่ หาวแล้ว ร่างก๋ายมันประท้วงแล้วบ่าเดี่ยวนี้ เริ่มประท้วงแล้ว เจริญพร ไหว้สาเจ้า โทรจากไหน ฮะ โทรอยู่เน่อ ฟัง โทรอยู่ ฟังอยู่ ฮะ อยู่บ้านนาบัว ตำบลยางยาว อำเภอห้างฉัตร จังหวัดลำปางเจ้า อำเภอห้างฉัตรนี่ ห้างฉัตรเจ้า ห้างฉัตร จังหวัดลำปาง ลำปาง อำเภอห้างฉัตร มีความสุขขนาดเนาะ ฟังธรรม ฟังธรรมเนี่ย เออ ม่วนก่อ โอ้ เหมาะก็ ไหนอะ นอนฟังหนัง นอนฟังนั่นฟังนี่ เหมาะ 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 อี้ เหมาะ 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 เอาไปทำบุญตี้อื่นนี่ เออ เอาหนังไว้อยู่ เอามาอู้อยู่ เออ อันนี้ดูต่างได้ อันนี้เต้า เหมาะ ดูต่าง มีไปกวนแล้ว ดีแต๊ๆ โอ้ เอา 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 ดี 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 ตึงมื้อไหนเนาะ ฟังทุกลูก มันเป๋นบุญของสถานี บุญสถานีเนาะ เจ้า บุญของอาตมา บุญของโยม อยู่ดีมีสุข อุ้ย เจ้า เวลาเฮาไปฟังคนหลายก็กวน บรรยากาศบ่เอื้อ อันนี้ดูต่าง ฟังอิ่มเต็มดีอะกะ ตึงมีใผมากวนเสียงอะหยังตึงกวนนะ นะ เป๋นของเฮาไปเลย เวลา 2 ชั่วโมงเนี่ย ตี้สุดมาเฮาก็ต้องขอบคุณสถานีเปิ้นนา เฮามาวี่มาวัน เฮาก็ฟังรายก๋านเปิ้นพ่องเน่อ รายก๋านอะหยังพ่อง ตี้เปิ้นถ่ายทอดออกเนี่ย ติดต๋ามเปิ้น จะได้มีก๋ำลังใจ๋ในก๋านเอาธรรมะไปเถิงบ้านศรัทธาเขาต่อไป เจริญพร กราบไหว้สาเจ้า อ้าว โทรจากไหน ฟัง บ้านหัวฝายเจ้า แม่อำพร บุญหมื่น หัวฝาย อำเภอสันทราย อ๋อ เจ้า สันทราย หัวฝายสันทราย เหมือนเกยไปนะ เหมือนเกยก๋าย ตำบลหยัง เมืองเลนเจ้า เออ นั่นก่ะ เกยไปตังปุ้นนะ ไปวัดเมืองเลนปุ้นนะ อ๋อ เจ้า เออ เจ้า ฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า เอา ขอบคุณเน่อ เจ้า กราบไหว้ สาธุ เอา ขออนุญาตเน่อ ญาติโยม ขออนุญาต ขออนุญาต ตึกตี้สันทรายเมืองเลนเนี่ยนะ ก็คงจะปอละก่ะเนาะ เดี๋ยวจะปิดโทรศัพท์ละนะ แล้วก็หลังรายก๋านก็บ่ต้องโทรมานะ อาตมาปิดโทรศัพท์จ๋ำวัดพักผ่อน ไปอู้ละอ่อนว่า เอ้า เวลาพระนอนเนี่ยคืออะไร เรียกอะไร พระกิ๋นข้าวนี่ฮ้องว่าพระฉัน พระอาบน้ำนี่ฮ้องว่าพระสรงน้ำ แล้วพระนอนนี่ฮ้องอะหยัง ตอบบ่ได้ อาตมาเฉลย พระนอนนี่ฮ้องว่าพระจ๋ำวัด ละอ่อนประท้วงเลย หลวงพ่อ ไปไหนมานะ จ๋ำวัดไม่ได้เลย ไปไหนมานี่จ๋ำวัดบ่ได้นี่หลวงพ่อนี่ มันบ่ใจ้นะ พระนอนคือพระจ๋ำวัดนะเนี่ย ก็จ๋ำก็ถูกก็นะ เออ แล้วยังบ่จ๋ำอ่ะ อยู่วัดตะเมินยังบ่จ๋ำ เนี่ย ตัวนั้น ละ ศรัทธาญาติโยม เวลาหมดปะ หมดปะละ ก็คือโจคดีทุกท่านทุกคนเน่อ สำหรับวันนี้ โจคดีเหมือนกั๋น หลับดีฝันดี ไหว้พระก่อนนอนหันเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง